So at the same time that we have the competition from the electronic environment, such as video games and television, at the same time that we have these new devices being developed for reading books called electronic book readers, we also have in the United States and most of the world a publishing industry that is in the shock of consolidation. In the United States today, 5 global publishers control all trade book publishing. นอกจากการพัฒนาหนังสืออิเล็กทรอนิกส์ขึ้นมานะคะหรือเครื่องอ่านหนังสืออิเล็กทรอนิกส์เนี่ยก็ยังมีปัญหาของการรวมตัวกันของบริษัทผู้พิมพ์หนังสือนะคะในอเมริกาเนี่ยเขาว่ากันว่ามีบริษัทผู้พิมพ์หนังสือรายใหญ่5รายเท่านั้นนะคะที่ควบคุมการผลิตหนังสือในอเมริกาทั้งหมดนะคะ So the publishers are trying very hard to come up with electronic models of selling books. For example, a typical book in the bookstore yesterday, I bought this book in Asia Books. I paid 450 baht for this book. When I buy a book on my Kindle, I pay $7. I pay $9. You know, there's quite a saving in buying the electronic form. A typical hardcover book in America today costs $25, and a paperback costs about $11 or $12. ก็โดยรวมๆแล้วเนี่ยนะก็คือไอ้การรวมตัวของ publishers ของผู้ผลิตผู้พิมพ์ผู้โฆษณาหนังสือเนี่ยนะคะมันทำให้ราคาหนังสือเนี่ยค่อนข้างแพงถ้าเทียบกับ Kindle นะคะหนังสือเล่มที่คุณบาร์บาร่าเพิ่งโชว์มาเนี่ยนะคะสามารถซื้อในราคาประมาณ10เหรียญนิดๆหรือประมาณ400 300ถึง400กว่าบาทนะคะในขณะที่ Kindle เนี่ยถ้าซื้อหนังสือเล่มหนึ่งเข้ามาใส่ในเครื่องของ Kindle ที่เรามีแล้วเนี่ยมันจะประมาณ7เหรียญ9เหรียญไปถึง10เหรียญหรือพูดง่ายๆคือประมาณ300บาทนะคะเพราะฉะนั้นราคาการซื้อหนังสือต่อเล่มเนี่ยมันจะผิดกันSo as a librarian, I'm very concerned about the future of libraries in this new electronic environment because libraries are focused even today very much on the printed book. ก็ในฐานะที่คุณบาร่าเป็นบรรณารักษ์เนี่ยคุณบาร่าก็จะค่อนข้างห่วงใหญ่กับอนาคตการอ่านหนังสือและอนาคตห้องสมุดพอสมควรเพราะว่าอย่างที่รู้กันห้องสมุดส่วนใหญ่ก็จะมีหนังสือเป็นเล่มSo a lot of librarians are focusing on the reading experience rather than just on the format of the book because a lot of us see that the future of the paperback book may in fact be a short-term future. เพราะฉะนั้นเนี่ยก็เลยมีการมองกันว่าหนังสือที่เป็นเล่มเนี่ยเป็นกระดาษเนี่ยอายุการใช้งานมันค่อนข้างสั้นนะคะพอเห็นมองดูอนาคตและอนาคตไม่น่าจะไปได้ไกล So in America today libraries are the advocates for the reading public and they are trying to encourage reading as a basic pursuit in every walk of life you have to be able to read well in your work in your learning and in your leisure time activities the important thing is reading not whatdevice you are using to read คราวนี้เมื่อเรามีทางเลือกเนี่ยทั้งหนังสือทั้งอิเล็กทรอนิกส์เนี่ยห้องสมุดโดยปัจจุบันเนี่ยก็จะพยายามเน้นว่าอ่านอะไรจะรูปแบบไหนฟอร์แมตไหนก็ขอให้อ่านไปเถอะนะคะขอให้อ่านให้เยอะๆแล้วกันเพราะว่าชีวิตเนี่ยจะมีความสุขและจะเจริญรุ่งเรืองได้เนี่ยก็ด้วยการอ่านนะคะทั้งในการเรียนทั้งในชีวิตปัจจุบันทั้งในการทำงานนะคะถ้าไม่อ่านก็คงไปไหนไม่ได้ไกลSo libraries in America today are focusing on literacy, on media literacy, information literacy. They are focusing on promotion of the freedom to read to make sure that publishers and readers all have access, equal access to information that isn't controlled by how much money you make or how much money you can spend on your reading device.ดังนั้นเนี่ยตอนนี้เนี่ยการในอเมริกาเนี่ยเขาจะเน้นเรื่องของการแยกแยะนะคะการมีความรู้ถ่องแท้เรื่องการหาข้อมูลการมีความการแยกแยะข้อมูลข่าวสารการแยกแยะความ
เน้นการอ่านเพื่อความรู้แล้วจะได้เอามันมาวิเคราะห์ได้ว่าข้อมูลไหนจริงข้อมูลไหนไม่จริงนะคะมากกว่าที่จะมาเน้นว่าควรจะอ่านด้วยรูปแบบไหนดีนะคะพูดง่ายๆก็คืออ่านหนังสือเป็นเล่มหรือว่าอ่านหนังสืออิเล็กทรอนิกส์นะคะเหมือนกันขอให้อ่านแล้วรู้จักวิเคราะห์ได้ก็พอ So we are seeing now new forms of reading. My whole life, I'm going to be 65 years old in November. My whole life, reading has been a solitary experience. I take a book that I want to read. I sit on a quiet chair in a quiet corner of my house with a good light. And I read just by myself. It's something I do just by myself. คุณบาบาร่าเนี่ยนะคะแกก็บอกว่าชีวิตของแกเนี่ยการอ่านหนังสือเป็นประสบการณ์ส่วนตัวนะคะไปนั่งในมุมเงียบๆที่ไหนสักมุมนึงคว้าหนังสือที่ชอบใจไปสักเล่มนึงแค่นี้ก็มีความสุขได้ในโลกส่วนตัวAnd now we have a new kind of reading, and we're calling it social reading. And this is when a small group, or five or six people, or a large group, a whole city, everybody reads the whole book together, and then they come together in discussion groups to talk about the book. Did they like it? Was it persuasive? Was it well written? Would they like to read more by this author? Various elements of the book are used to promote discussion rather than this very solitary, reflective kind of reading that we have been used to all these years. แต่ว่าปัจจุบันเนี่ยนะคะการอ่านหนังสือเนี่ยไม่ใช่ประสบการณ์เฉพาะตัวอีกต่อไปแล้วนะคะในอเมริกาเนี่ยมีการพบปะสังสรรค์กันนะคะมีการอ่านหนังสือเล่มเดียวกันทั้งชุมชนแล้วก็มาพบปะสังสรรค์กันเพื่อจะพูดคุยว่าตกลงหนังสือเล่มนี้ดีไหมชอบหนังสือเล่มนี้ไหมอยากอ่านหนังสือของนักเขียนคนนี้ไหมนะคะดังนั้นเนี่ยการอ่านหนังสือจึงไม่ใช่ประสบการณ์เฉพาะตัวของเราเองต่อไปไม่ใช่ว่าเรานั่งอ่านแล้วเราก็ได้ประโยชน์จากหนังสือเล่มคนเดียวนะคะมีการมาพูดถกเถียงกันนะคะมีการมาพูดคุยกันว่าให้เกิดความรู้จากการอ่านหนังสือนั้นในทั้งกลุ่มทั้งชุมชน I myself belong to 3 book clubs. I have a book club with a group of friends at work. I have a book club of 6 couples, married couples who have been meeting for 10 years. We meet 6 times a year. Every couple hosts the event at their home every couple of months. There are computer-based book clubs where people join discussion groups online and in their blogs and in their chat rooms. They discuss books and make efforts to convince you to read their favorite books. So the social reading is really one of the reasons that I'm very hopeful that reading will continue far into the future. ก็อย่างคุณบาร่าเองนะคะก็อยู่ในกลุ่มอ่านหนังสือนะคะที่เรียกเป็นภาษาอังกฤษว่าบุ๊กคลับนะคะตั้ง3กลุ่มนะคะบุ๊กคลับนี่ก็มีหลายแบบนะคะมีทั้งแบบพบปะสังสรรค์กันตัวต่อตัวนะคะก็อย่างในกรณีคุณบาร่าเนี่ยก็จะมีกลุ่มนึงนะคะซึ่งมีสามีภรรยาคนในคนสมาชิกของกลุ่มเนี่ยก็จะเป็นมาเป็นคู่ๆนะคะคู่สามีภรรยาเป็นแฟนกันบ้างอย่างเงี้ยแล้วก็จะจัดมีติ้งนะคะจะจัดการพบปะกันในบ้านนะคะเพื่อที่จะก็หมุนเวียนกันไปเนี่ยค่ะเพื่อที่จะมานั่งคุยกันถึงเรื่องหนังสือที่ไปอ่านมานะคะใครไปอ่านหนังสือดีมาก็มาบอกกันว่าเรื่องดีๆนะไปอ่านกันมาไหมแล้วก็เรามานั่งคุยกันดูซิว่าได้อะไรจากหนังสือเล่มนั้นบ้างนะคะบางครั้งการพบปะกันอาจจะไม่สะดวกหรือว่าในสังคมที่คนทำงานเป็นส่วนใหญ่ไม่ค่อยมีเวลาพบกันก็จะมีบุ๊กคลับทางโลกไซเบอร์นะคะก็คือจะพบปะกันผ่านคอมพิวเตอร์ไม่ว่าจะเป็นโปรแกรมแชทไม่ว่าจะเป็นอาจจะมีคุยกันอาจจะอะไรเงี้ยนะคะเพื่อที่ว่าจะได้มานั่งคุยกันว่ามาวิพากษ์วิจารณ์หนังสือเล่มนั้นเล่มนี้ด้วยกันนะคะมาชักชวนกันว่าไปอ่านหนังสือเล่มนี้ไหมฉันเพิ่งอ่านเล่มนี้มาสนุกดีนะอย่างเงี้ยนะคะซึ่งการอ่านหนังสือเป็นกลุ่มแบบเนี้ยคุณบาร่าคิดว่าเป็นอนาคตของการอ่านดีนะคะแล้วก็เป็นสิ่งที่